Había una vez, había una niña bonita, todos quieren estar con ella. Cada vez que la veo, siento que todo siente, todos quieren estar con ella. Bonita, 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 bonita. No siento. Again, మళ్ళీ కంత దగ్గర జస్ట్ అంటే కొంచెం ఆగామన్నమాట. ఏంటి నువ్వు మొదలుతో దిగేంటి మునుగుతూ మాట్లాడుతున్నావు ఏంటి? తెలియస్తుంది బాగా. మొత్తానికి ఈరోజు మళ్ళీ మనం కంతా వచ్చాము. ఇక్కడ లఘువుగా ఉంది, చాలా బాగుంది, చాలా చల్లగా, చాలా క్లైమేట్ చాలా కూల్గా ఉంది. మొత్తానికి మనము సీ లెవెల్ నుంచి చాలా హైట్లోకి వెళ్ళిపోతూ ఉన్నాము. ఆల్మోస్ట్ మనం ఇప్పుడు 2500 అబోవ్లో ఉన్నాము. మీకు కనబడుతూ ఉందని చూడండి, అక్కడ అంతా ఐస్గా ఉంది. చేతులు అంతా చల్లబడిపోతూ ఉన్నాయి. దూరపు కొండలు చూస్తానికి చాలా అందంగా ఉంటాయి అనుకుంటే తప్ప దగ్గరికి వెళ్తే కానీ తెలియదు. ఇంత హైట్లోకి వచ్చేదికెళ్ళి బ్రీతింగ్ లెగ్స్ చాలా పడిపోతున్నాయి, శ్వాస కూడా ఆడలేదు, చాలా హ్యూమిడిటీ ఎక్కువగా ఉంది. గాలి శాతంలో హ్యూమిడిటీ చాలా ఉంది. ఎక్కువసేపు మనం ఉంటే తలనొప్పి ప్లస్ కడుపులో తిప్పేస్తూ ఉంటుంది కూడా, అంత ఇదిగా ఉంది. ఎనీహౌ బాగానే ఉంది. జస్ట్ మేము ఈ రూట్లో నుంచి వెళ్తున్నాం అనమాట, వేరే చోటుకి వెళ్ళాలి. టార్గెట్ యాక్చువల్గా అక్కడ స్టోన్ ఫారెస్ట్ ఒకటి ఉంది, అక్కడికి వెళ్ళాలని చెప్పి మా ప్రయత్నం చేస్తున్నాము. ఈ దారిలో ఇక్కడ కూడా ఉంది. అంతకుముందు వచ్చాము కదా, అందుకే మేము వెళ్తలేదు ఎక్కడగా, జస్ట్ ఓన్లీ షూట్ చేసుకుని వెళ్ళిపోతున్నాము. ఇక మనం ఏదో చోటుకు వచ్చాము. ఇది కొత్త ప్లేస్ అనమాట. సరే మనం దగ్గరలో ఇది ప్లాసా, ఎంటర్ అవుదాం, లోపల ఎలా ఉంటుందో చూద్దాము. Municipalidad de Huayllay. కొత్త ప్లేస్ అనమాట. మేము లిమా నుంచి మనం 250 కిలోమీటర్ దూరం నుంచి వచ్చాము. చాలా బాగుంటుంది. కాకపోతే ఇక్కడ ఉన్న ప్రాబ్లం ఏంటంటే ఇక్కడ అట్మాస్ఫియర్ చాలా కూల్గా ఉంది, అదే కొంచెం ప్రాబ్లము. అదిగాక
టెంపరేచర్ చాలా డౌన్లో ఉంది, -2 degrees వెళ్తుంది. కొంచెం కష్టంగా ఉంది, బ్రీతింగ్ లెవెల్స్ కూడా చాలా బాగా తగ్గిపోతున్నాయి. మా బ్యాచ్ వచ్చాము, మేము 2 ఫ్రెండ్స్ అందరూ వచ్చాము. అందరికీ ఆల్మోస్ట్ 2-3కి వామిట్ కూడా అయిపోయినాయి. BosquedePiedars ఇది మనం ఈరోజు చూడటానికి కోసం వచ్చింది. ఇది BosquedePiedars. ఇక్కడ ఇది ఫేమస్ అనమాట. అయితే మనం ప్రస్తుతానికి ఉండి సిటీలో ఉన్నాం, డేట్ అయిపోయింది ఈరోజు. రేపు పొద్దున ఎర్లీ మార్నింగ్ స్టార్ట్ చేస్తాము. అది కూడా ప్రస్తుతానికి ఈరోజు వెళ్ళలేము, ఈరోజు హోటల్లోనే స్టే చేయాల్సి వస్తుంది. జర్నీ చేయటం వల్ల లేదంటే ఇక్కడ క్లైమేట్ మారటం వల్ల కానీ మొత్తానికి సంథింగ్ చాలా ఎఫెక్ట్ అయిపోయారు పీపుల్స్ కూడా. మన ఫ్రెండ్స్ అందరూ చాలా టైర్డ్ అయిపోయారు, వాంతులు అయిపోయినాయి ఈ చలికి పడక, ఈ గాలికి ఆడక. మొత్తానికి నైస్ ప్లేస్, చాలా బాగుంది. చలి ఈ రకంగా ఉంటుందని మనం ఎక్స్పెక్ట్ చేయలేదు. పెరు ట్రెడిషనల్ డ్రెస్ అన్నమాట, ఇలాగే ఉంటుంది. చాలా సింపుల్గా ఉంది.